두 분 결혼 진심으로 축하드리겠습니다. 축하드립니다. 사랑을 행복하길 바라겠습니다. 그러자 여러분 두 분 너무 잘 어울리지 않아요? 네. 소리가 너무 잘 어울려요? 너무 잘 어울리지 않아요? 네. 그럼 다 같이 큰 박수. 너희 둘이 나란히 내 앞에 서 있는 모습을 보았을 때 지금에 와서 하는 말이지만 이렇게 될 줄은 알았어. 이미 너무 닮아있는 너희 내 얼굴이 어쩜 것 같아 다시 그리는 표정도 비슷해 정말로 인연인 것 같아 사람이 행복하길 사람이 영원하길 두 사람의 내일에 이 노래를 불러봐요 같이 좋겠다. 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 함께 눕길 수 있어서 좋겠다. 함께 눕길 수 있어서 달콤한 불같은 하루하루가 펼쳐지기를 바래요 좋겠다. 좋겠다. 이 길 위에 걸렸어요 좋겠다. 이런 모습 저르면 상상도 못할 기쁨이 펼쳐지기를 바래요 이번엔 신랑신부가 경청 이벤트를 준비했는데요 사랑으로 키우신 우리 양가 혼재님을 대표해서 양가 어머님께 감사의 장미꽃을 전달해보도록 하겠습니다 네 여러분 큰 박수 부탁드립니다 기쁘신 사랑 감사합니다 두 사람 섞여 내가 아는데 싸우고 지낼 리가 없지 잘못했다고 생각이 들면 즉각 사과하기를 바래 두 사람 아이가 태어나면 제사가 내려온 것 같겠지 맞겠지 아까운 숲에 닮은 아이는 정말 너무나 예쁠 거야 두 사람이 행복하기 두 사람이 영원하기 두 사람 내 내 일에 이 노래를 함께 죽을 때만 챙겨 좋겠다 좋겠다 함께 눈뜰 수 있어서 좋겠다 함께 눈뜰 수 있어서 달콤한 꿀 같은 하루하루가 펼쳐지기를 바래요 좋겠다 좋겠다 이미 귀에 걸렸어요 좋겠다 들은 모습 저르면 신상도 못할 기쁨이 흔히 흔히 힘차지기를 바래요 좋겠다 추겠다 정말 부러워 죽겠다 박수냐 해보니까 좋으냐 달콤한 꿀 같은 솔로 생활은 오늘 이걸로 끝이야 신랑해 신랑님 가신 분이 신랑해 우리 마음 보아서 상상도 못할 축하를 너희에게 안겨줄게 감사하면서 환하라 두 사람의 공항이 아 맞다 다 죽었어? 다 죽었어? 아 여깄다 여러분 박스라의 환영상 부탁드립니다 두 분께 진심으로 축하합니다